ดีค่ะ จ้า หวัดดีจ้า อ้าว เป็นจั่งใด ว่างอยู่บ่ จ้า จ้า เว้าได้ เว้าได้ เอ้า อันนั้น ฝัน จ้า แม่โพธิ์ทองลาวฝันแล้ว ฝันเกี่ยวกับรถมอเตอร์ไซค์อีกเลยตาย เอาอีกละ มันสิมาออกกับตัวเก่าแท้ จักมันสิเป็นแบบใด มันสิพลิกแพลงไปแนวใดก็บ่รู้คือกัน ทางใดจ้ะ ลาวฝันว่าลาวขี่มอเตอร์ไซค์น่ะ ออกจากหอลาวมาไว้เฮือนเจ้าของหอ เออ แล้วลาวก็ตั้งเทรลเลอร์ไว้จั่งซั้นล่ะ ลาวก็ขี่วนอยู่จั่งซั้นสองรอบนั่นนะ ขี่มอเตอร์ไซค์วน เออ จากหอพักที่ลาวอยู่กับลูกสาวมาบ้านของเจ้าของหอพักนั่นแหม สองรอบ ขี่ไปขี่มาจั่งซั้นน่ะ สองรอบ แล้วลาวก็มาจอดไว้อยู่หน้าบ้านเจ้าของหอพักอยู่นั่นล่ะ ข้อยก็เลยถามว่า แล้วบ้านเจ้าของหอพักอันนั้น บ้านเลขที่หยัง 90 พะนะ จ้า โอ้ย มันสิบ่วนอยู่ในทะเบียนรถนั่นบ่นี่เนาะ แม่น บางหั้นก็ออกอีหยังเป็น 61 7 เป็น 1 แม่น อันนี้มันสิเป็นหยังอีก 867 หรือ 876 ทะเบียนรถลาวอะ 876 876 876 มันสิออก ลาวขี่ออกจากหอพัก จ้ะ มาจอดไว้หน้าบ้านนั่น เจ้าของหอพัก จ้ะ สองรอบ ขี่ไปขี่มาจั่งซั้นน่ะ จอดไว้อยู่หั่น แต่ลาวตีหยังบ่ หรือว่าลาวเอาตามทะเบียนรถ ว่าเอาบ้านเจ้าของหอพัก 90 กับตามทะเบียนรถลาว จ้า 90 แม่นบ่ เลขทะเบียนบ้านนี่สองตัว แม่น แม่น จ้า แล้วก็ทะเบียนรถก็คือ 876 876 จ้า อันนี้แล้วเจ้าฝันหยังบ่ อันนั้นฝันอยู่ดิ เลขมันสิมาเป็นคู่บ่ ไอ้ตาย คือว่าจั่งซั้น ฝันเห็นหนุ่มสาวสองคู่แหม นอนอยู่ในห้องสี่เหลี่ยมนั่นแหม ก็เลย คิด ไปฝันเห็นเพิ่นจั่งซั้นบุ หนึ่งในนั้นเป็นผู้ใดฮู้บ่ เป็นอันนั้น ลูกสาวสมรักษ์ คำสิงห์แหม น้องเบสแหม กับผู้ใหญ่บ้านฟินแลนด์นั่นแหม เออ นอนคู่เฮียงกัน คู่กันห่มผ้าแหม ข้อยก็นอนห่มกัน นอนคู่กัน นอนห่มผ้าคู่กัน เห็นเพิ่นเนาะ เนาะ จั่งว่าอยู่ ข้อยก็เลยว่า อันเว้ากับซุมพี่ซุมน้อง เพิ่นว่าเลขมันสิมาคู่บ่ หรือมันสิเป็น 264 ไปจั่งซั้นแหม แต่ว่าในทำนายฝันน่ะ มันเป็น 164 เพราะว่ามันสองคู่เนาะ จ้า แต่คู่เดียวก็สิเป็นหนึ่งสินะ อันนี้มันเป็นสอง เมียผู้ใหญ่บ้านมาเพิ่นตีให้ 264 สาระที่เพิ่นฝันว่าแม่หญิงกับผู้ชายยืนคู่กัน คือบ่ได้กัน คือขอเป็นคู่กันจั่งซี้ ลาวว่าเป็น 64 โลด สาระที่ลาวนะ ตีเป็น 264 บ่ แม่น เพราะว่ามันสองคู่ เฮียงกันห่มผ้า จ้า ทางนั้นก็นอนเฮียงกันห่มผ้า อยู่ในห้องเดียวกัน ห้องสี่เหลี่ยมน่ะ โอ้ คือไปฝันจั่งซั้นเนาะ ไปฝันเห็น จั่งว่าเพิ่นเนาะ ไปฝัน ฝัน คือความหมายเลขมันสิมาเป็นคู่งวดนี้ อ๋อ จั่ง 24 ไปจั่งซี้ 64 ไปจั่งซี้ แม่นบ่ แม่น จ้า แล้วก็อีหยังอีกที่มันเป็นคู่น่ะ จ้า เลขอาจสิมาเป็นคู่เนาะเถาะ ในความคิด จ้า จ้า ในความ นำอยู่ดอกเนี่ย 64 24 ไปจั่งซี้เนาะ เลขแม่โพธิ์ทองนี่บ่ได้ตียากเนาะ แม่น เพิ่นเอาทะเบียนรถเพิ่น เพิ่นว่าให้หมุน แล้วก็ 6 กับ 9 ระวังนำ 7 กับ 1 ก็ระวังนำ เพิ่นว่า เพราะคราวที่แล้วเพิ่น โอ้ มันมาเป็น 61 เนาะ แม่น มันมาเป็น 61 เพิ่นให้แปลงเอา แล้วก็บ้านเลขที่ 90 เจ้าของหอนั่นแหละ 90 แล้วว่า จ้า โอ้ แสดงว่าลาวก็ฝันเกี่ยวกับรถอีกเนาะ งวดนี้ก็ได้ เอาทะเบียนรถ เดี๋ยวใกล้เลขออกสิถามเพิ่นอีก เห็นบ่ จ้า อันนั้นเพิ่นตีได้ 96 แหม ทางกรุงเทพฯเพิ่นได้แหม จ้า เบิ่งเลขธูปเจ้าเด้ มื้อเจ้าอันเฮ็ดพิธีนี่แหม แต่งแก้แต่งหยังนี่ จ้า ว่าสิจั่งใด แต่งมื้อใดนี่ เฮ็ดมื้อใด อันนั้นวันศุกร์ วันศุกร์เพิ่นว่าให้ก่อนหวยออกมื้อหนึ่ง วันที่ 30 31 วันที่ 31 ตั ว วันศุกร์เนาะ แม่น มัน แม่น 31 มื้อ จ้า จ้า หาเที่ยเพิ่นให้เฮาฝันนำ แม่นค่ะ กันจั่งใดก็สิรอฟัง แต่เมื่อคืนวันพระไอ้บ่ก็ฝัน ฝันเป็นคู่ นอนเฮียงกันอยู่ในห้องสี่เหลี่ยมห้องเดียวกันนั่นแหละ ฝันเป็นคู่ เลขสิมาคู่ เอาหางเดียวนี่ล่ะเนาะ อันตีให้คือ 264 นี่ล่ะ ให้ตัดเล่นเอานั่นเนาะ จ้า เลขฝันเจ้า เอาจั่งใดก็ทักทายมาเด้อ โค้งสุดท้ายเด้อ กับเลขธูป ก็ถามแม่โพนทองนำว่าฝันหยังบ่อีกบ่ ผู้ใดตีได้จั่งใดแน่ ส่งข่าวนำแน่เด้อ จ้า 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 เอามันๆ จ้า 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 สวัสดีค่ะ จ้า ค่ะ ฟังเพิ่นเว้าความฝันให้จบเด้อค่ะ สำหรับฝันของแม่โพนทอง คนฝันแม่นจ้ะ แม่โพนทองเพิ่นฝันว่าเพิ่นขับรถมอเตอร์ไซค์คันนี้ล่ะ คันที่งวดก่อนเพิ่นฝันเนี่ย เพิ่นฝันว่าขับมอเตอร์ไซค์คันนี้อ้อมอยู่ค่ะ อ้อมหอพัก วนไปวนมาอยู่ เพิ่นก็เลยว่าเลขมอเตอร์ไซค์นี่เป็นตาจับแหนมคือ 876 876 นี่กลับเอานำเด้อค่ะ เอากลับเป็นหัวเป็นเก้าพร้อม จั่งใดค่ะ เพราะว่างวดบางหันมันออก 1661 จ้ะ แปลงเอานี่ นี่ นี่จ้ะ 876 แล้วกับบ้านเลขที่ที่หอพักเพิ่นอยู่คือ 90 เด้อพี่น้องค่ะ แต่ว่าสำหรับความฝัน FC ร้อยเอ็ด เพิ่นฝัน ตามที่เพิ่นเว้าในความฝันนั่นล่ะ จ้ะ เพิ่นตีเป็น 264 ฟังให้จบพร้อมค่ะ ที่เพิ่นเว้าในความฝันเนาะ 264 ตัดเล่นนำเด้อ 2662 6446 แล้วก็ 2442 จั่งซี้ก็ได้ ภายในนี่ล่ะ แต่ว่าสาวบ้านนาบ่ตัดให้ค่ะ คันตัดก็สิว่าหลายหางเนาะค่ะ แล้วถ้าผู้ใดมักทะเบียนรถแม่โพนทองจัดได้เลย 876 เพิ่นฝันเกี่ยวกับรถอีกแล้วค่ะ 8668 บ่ จั่งซี้ก็ได้ค่ะ 7667 ค่ะ 7887 แต่ว่าถ้าผู้ใดสิกลับหัวเป็นเก้าก็ได้เด้อค่ะ 7997 จั่งซี้ก็ได้ หรือจะกลับหัวเป็น 60 จั่งซี้ก็ได้จ้ะ เพราะว่าเลขเก้ากับเลขหกนี่ค่อนข้างกลับหัวค่ะ เอา บ่เป็นหยังค่ะ ถ้าแม่นว่ามีดวงซื้อจั่งใดก็ถืกดอก คันทุนน้อยก็จัดแค่ทะเบียนรถก็ได้จ้ะ เพราะว่าทางแม่โพนทองเพิ่นค่อนข้างฝันแม่นเนาะค่ะ แต่ว่าอายุแม่โพนทองนี่ 53 ย่าง 54 เด้อค่ะ ถ้าเป็นผู้ใดถามอายุมาเนาะค่ะ มาคลิปนี้ก็ฝากกดไลค์กดแชร์ รอฟังโค้งสุดท้ายค่ะ ว่าเพิ่นจะฝันหยังอีกบ่เนาะค่ะ สำหรับความฝันแม่โพนทอง ผู้ฝันแม่นๆ นำมาแบ่งปัน โดย FC ทางร้อยเอ็ด เพิ่นเอาความฝันมาเว้าสู่พี่น้องแฟนช่อง FC ฟัง มักกะค่อยจัด ขัดกะเลื่อนผ่าน แล้วกะฝากกดไลค์กดแชร์ กด Subscribe กริ๊งๆ เปิดค่าการมองเห็นนำจ้ะ เอาคลิปนี้รวยๆ ปังๆ สู่ผู้สู่คน เงินไหลกองทองไหลเข้า คลิปนี้ไปแล้วจ้ะ สวัสดีจ้า